ఈ డిజైన్ చూసారా, చిన్న చిన్న పక్షులతో ఎంత బ్యూటిఫుల్ గా డిజైన్ చేసామో. వెల్కమ్ బ్యాక్ టు మై ఛానల్ లోహిత ఆర్ట్స్ అండ్ ఎంబ్రాయిడరీస్. ఇది వచ్చి బ్యాక్ ఈ ప్యాటర్న్ లో డిజైన్ చేసామండి. ఇక్కడ మనకి హోల్ ఎక్కడైతే ఉందో దాని చుట్టూరు డిజైన్ అనేది వర్క్ చేసాము. చక్కగా మంచి మంచి కలర్ కాంబినేషన్స్ అన్ని తీసుకున్నాము. శారీలో ఉన్న కలర్స్ అన్ని కూడా యూజ్ చేసి డిజైన్ ని మంచిగా ఎలివేట్ చేసాము. అండ్ ఫ్రంట్ కూడా మనకి ఇదే డిజైన్ ని రన్నింగ్ లో తీసుకున్నాము. దీనికి హ్యాండ్ పోర్షన్ చాలా క్యూట్ గా ఉంటుంది. చూడండి, చిన్న చిన్న పక్షులు, బ్యూటిఫుల్ గా ఉంటుంది డిజైన్ అనేది. ఇలాంటి బంచ్ అనేది సింపుల్ గా ఇచ్చాము హ్యాండ్ కి. కస్టమర్ రిక్వైర్మెంట్ బట్టి నీట్ గా సింపుల్ గా డిజైన్ చేసాము. ఇది వచ్చి ఇంకొక హ్యాండ్ అండి. ఈ 2 హ్యాండ్స్ కూడా ఇలా సింపుల్ గా బంచ్ ఇచ్చి కింద పైపింగ్ లైన్ అనేది ఇచ్చేసాము. ఇలాంటి బ్యూటిఫుల్ డిజైన్స్ మీరు కస్టమైజేషన్ చేయించుకోవాలి అనుకుంటే స్క్రీన్ మీద కనబడుతున్న వాట్సాప్ నెంబర్ కి కాంటాక్ట్ అయిపోండి. లోహిత ఆర్ట్స్ అండ్ ఎంబ్రాయిడరీస్ నేమ్ తో ఇన్స్టాలో అండ్ యూట్యూబ్ లో ఉన్న పేజెస్ ని ఫాలో అయిపోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ డిజైన్ చూసారా, చిన్న చిన్న పక్షులతో ఎంత బ్యూటిఫుల్ గా డిజైన్ చేసామో. వెల్కమ్ బ్యాక్ టు మై ఛానల్ లోహిత ఆర్ట్స్ అండ్ ఎంబ్రాయిడరీస్. ఇది వచ్చి బ్యాక్ ఈ ప్యాటర్న్ లో డిజైన్ చేసామండి. ఇక్కడ మనకి హోల్ ఎక్కడైతే ఉందో దాని చుట్టూరు డిజైన్ అనేది వర్క్ చేసాము. చక్కగా మంచి మంచి కలర్ కాంబినేషన్స్ అన్ని తీసుకున్నాము. శారీలో ఉన్న కలర్స్ అన్ని కూడా యూజ్ చేసి డిజైన్ ని మంచిగా ఎలివేట్ చేసాము. అండ్ ఫ్రంట్ కూడా మనకి ఇదే డిజైన్ ని రన్నింగ్ లో తీసుకున్నాము. దీనికి హ్యాండ్ పోర్షన్ చాలా క్యూట్ గా ఉంటుంది. చూడండి, చిన్న చిన్న పక్షులు, బ్యూటిఫుల్ గా ఉంటుంది డిజైన్ అనేది. ఇలాంటి బంచ్ అనేది సింపుల్ గా ఇచ్చాము హ్యాండ్ కి. కస్టమర్ రిక్వైర్మెంట్ బట్టి నీట్ గా సింపుల్ గా డిజైన్ చేసాము. ఇది వచ్చి ఇంకొక హ్యాండ్ అండి. ఈ 2 హ్యాండ్స్ కూడా ఇలా సింపుల్ గా బంచ్ ఇచ్చి కింద పైపింగ్ లైన్ అనేది ఇచ్చేసాము. ఇలాంటి బ్యూటిఫుల్ డిజైన్స్ మీరు కస్టమైజేషన్ చేయించుకోవాలి అనుకుంటే స్క్రీన్ మీద కనబడుతున్న వాట్సాప్ నెంబర్ కి కాంటాక్ట్ అయిపోండి. లోహిత ఆర్ట్స్ అండ్ ఎంబ్రాయిడరీస్ నేమ్ తో ఇన్స్టాలో అండ్ యూట్యూబ్ లో ఉన్న పేజెస్ ని ఫాలో అయిపోండి. థ్యాంక్స్ ఫర్ వాచింగ్.